no more，因果力無了，到因果力無了，你閣袂來出世了。And then 伊知 what has to be done has been done。伊知講，今日我來出世做眾生，幾百 million million 大劫，今日了了，結束無了，我了了，and 這時了，我無來出世。and 這個就是講，伊趁著伊覺悟，and 伊趁著覺悟，伊看著一點的愚癡無了。and then 光將個一泡，這房間烏烏暗暗，伊看著光，佮你看著光，逐逐項在你房間，你看著明明明，and 佛教會點啥？Ardent self control，真正骨力 self control，then 伊知講，這個人啊，都就是講，不嘟嘟了了，無了，離開了。這個啦，就是講你人會曉過這個，閣到這邊不是點鐘，嘛後個禮拜我閣刷落，actually 我差不多10禮拜我看才會了，我聽一項一項，一個經一個經，尾來亂聽，都到到這邊就是伊談了覺悟，and 尾來伊按怎宣傳，我才教你人按怎講，都到這邊為止差不多一點鐘了。Sadhu sadhu sadhu。有報應有報說，我佇講這個佛的歷史，將近是第三禮拜啊。嗯，今日我欲講，會記我頂個禮拜我講，伊談了覺悟，因為伊後底食那個查某是熱帶的牛奶飯，過了後，佛一暝伊談了談著這覺悟。特別今日我欲講的是啥物啊？按怎伊會知講伊談著了？無一個人會像佮伊按呢樣，攏總啊世界蝦米物件攏問伊，伊明白，伊會了解，伊會聽你聽。所以伊一個人伊看著，and then 伊看著時會叫啊，伊佇哦，你看。真真正正佛一暝伊欲談頭一更是6點到10點，啊，叫你一規暝是樣叫三更，頭更、二更、三更，頭更就是6點到10點啊，伊是頭更。啊，佛一暝伊談啥物啊？伊看著伊一時一時一時早一時蝦米，十時伊蹛佇兜率天，較早一時蝦米啊？伊做1000間，欲山達啊，去予伊囝，予伊查某，予伊後生，予伊某，伊欲予。啊！你看著幾百世、幾千世、幾萬世，and 幾萬大劫，伊看著個了清清楚楚明明。啊！你頭一更伊漸漸看，伊前世呢啦。啊！人人是會講，你個前世你出世，你人毋相信，你人坐禪，你人伊本 vipassana 禪，本有的人會知講。咦，蝦米事我漸漸坐禪落去，我頭殼疼，就是你通看，然後你真正坐，你看有的會笑講蝦米啊？前世這拍屠殺夫啊，食好食好食，啊你知影太屠屠殺夫，舉目舉著鐵錘，敲敲敲敲了啊，哈，篤啊！如果我看篤不者，咱若是閣走，你閣佇笑，嘻嘻嘻，你佇笑，人佇哭。按呢你看你佇坐禪的時，咱你欲離開世間啊，到到這個坎站，你頭殼直直疼，直直疼。啊，你去甲傷深啦，伊哭較大疼。這個欲予你知啥物啊？前世你做人，貪婪緣故食了。那真正濟人伊加減知前世我是蝦米，前世我是蝦米。所以你看伊頭一更伊看著前世。第二更蝦米啊？10點到2點，伊看著蝦米啊？伊看著逐逐人，你叫伊講啊，你前世蝦米，前世蝦米，伊看呢爾，伊知，伊一下爾，伊了解講你前世做蝦米，做蝦米，按怎你這世來出世，按呢按呢，攏總伊會予你知。所以看著逐別人的因果個了。第三更看著蝦米啊？伊看著十二因緣，頂明明，and 今日我欲拆，就是講啊，寫明予汝人知。按怎伊敢講啊？伊真正是趁著覺悟，fully enlightened，攏總覺悟，明明明伊看著。按先生你講啊，差不多伊也未趁的時啊，佇坐禪的時啊，伊的思想直直想啥物啊？想講這个世界是真正大大的苦，伊頭前你看著真正大大的苦。逐逐个眾生，無論伊是人，還是禽獸，還是餓鬼，還是尪公，還是 Brahma，伊看著驚著就來出世，到來出世了，按怎做啊？驚著就直直老，老了按怎做啊？破病本來，破病來了按怎做啊？天看死，啊！你看著。哎呀，逐逐个眾生到來出世，就叫做生老病死，袂走，袂走，no escape。啊，你講咁若是無路了，按怎做啊？哎呀，逐逐人是生老病死，死了閣撞落閣欲去出世，慘，無通救，啊，伊直直揣，直直揣，揣了伊講啊。按怎樣欲來歇覺這个生老病死？And then 伊趁著覺悟了，伊觀著蝦米？這第三个是看著啊，十二因緣明明明。And 佇這邊啊，伊按怎想？趁著覺悟的時，看著這个老，這个病，這个死，觀音佇端當落，蝦米事我著老，蝦米事我著病，蝦米事我著死。按怎逐逐人就欲按呢？毋愛按呢會使袂？伊講袂使，袂使佇佗落來啊？因為汝來出世。哦，我若是無來出世，我毋使病老病死。因為天公阮就生老病死，伊出世，了一日伊老，and then 伊病差不多欲病欲來了，伊知了。And then 你看伊去聽經，聽經伊閣趁閣一道一個羅漢，一個靈願閣出世，所以看著這个啊，老病死是對佗落，對，因為咱來出世，到咱來出世啊，咱袂走了。咱呢個觀想過想，這个來出世佇佗落原因佇佗落出來。伊講因為這个啊，這个原因就是啥物啊？人就欲來出世，因為是眾生欲來出世，咱來出世啥物啊？眾生就欲來出世，眾生來出世啥物啊？因果力有了，因果力有了啊！你看逐逐人欲斷氣的點聲，真正濟毋甘離開世間的物件，世間的物件咩啊？伊問伊欲去出世天頂問，伊直直做好做好，希望啥物啊？我欲去出世天公，我欲出世做尪公，我欲出世做 Brahma world，直直愛愛欲出世。啊，你咧無想講愛啥物啊？戇戇佇做，昨昏我入來一个 young man，你共我講，按怎就欲來死？按怎就欲來死？這个死來，because 咱在活時，咱是三个行動出，身口意的行動，上句所做，喙所講，心所想，攏總發出來的物件，佮了是有力 energy 來，這个 energy 啦，拖咱過著來出世，and 出世啥物啊？有眾生，眾生就是一個一个精神。佮一个上句，這兩項眾生就來出世。到這个眾生來出世，原因佇對佇佗落來，蝦米事我都欲來出世？因為蹛佇世間啊，逐逐人執著，伊若是老熱對這六根的享受，伊欲斷氣的點聲，伊看見啊囉，我這世的大象按呢好一樣。趁啊，這个無，彼个無，慘啊啦，慘啊啦，慘啊啦！蝦米事講慘啊啦？伊無趁留熱這个六根的享受，目睭愛看媠，耳愛聽好聽，身軀愛味芳芳，喙愛食好好，跤手愛摸著媠媠好好骨骨，咱心所想攏總爽，攏總佇掠著，按彼個就是叫 clinging，毋甘離開世間的物件，對這个六根的愛。所以講，這个人眾生來出世，because 咱欲斷開咱的心，漸漸有這 clinging 執著，毋甘放，毋甘放世間的物件。按這个 clinging 啊，這个叫做執著，對佇佗落來，對咱看著、聽著、聞著、聞著、摸著，有了兩項。好的呢，我愛；無好的呢，我愛刣死，我消滅，我欲刣伊，我無愛伊，我無愛看伊。本是我愛，我愛殺，我認為我愛入，彼個我愛殺。所以這个我我我佇看著，所以這个 craving 有了這个我，直直這緊毋甘放。所以這个 craving 就是講啊，craving 就是啥物啊？愛，這个愛啦真正強，就看著愛呢，咱直直想，按怎欲欲趁伊？若是這查某看著這查某，伊想鬼想，想了伊就講，毋知好寫批無？較緊要來寫批，伊都罵我，我就共伊講好話，伊都罵我，我本見笑。所以這个叫直直想，直直想，彼个是叫 clinging，毋甘 let go，毋甘 let go 啊，做了真亂。所以這个就是愛，對愛起來。按這个愛對佇佗落看著，明明伊講，伊講觀了閣觀，伊才看著是對咱的感覺。看著爾爾，聽著咱的心自動兩个發出來。若是媠，你講哇媠；若是無媠，媠無媠，哇較媠。這个若是害死人，所以這个叫做感覺 feeling。哦，有的人講的是啥？伊伊的感覺 feeling 來，哦，到這个感覺 feeling 漸漸有了啊。伊講愛佮忍，這兩項是一个力來，按這个力啊，就是講袂曉走，袂曉咱，所以我人坐禪的人，我人按怎做？觀看，看著，再講看著，也莫講媠，也莫講無媠，我人的心平平。特別逐逐人看著，哇是媠，媠是無媠。所以佇這邊啦，佇坐禪的是最要緊對象佇這邊。所以這个十二因緣啊，十二項佇歡喜來到歡喜去，倒落去拍倒是佇這邊看著的是，毋通予愛佮忍，毋通予聽著毋通有愛佮忍，聞著毋通愛佮忍，佇這邊會拍倒伊，伊看著明明個。所以講這个感覺佇佗落來啊，感覺是咱 feeling 佇佗落來啊。因為咱有了這个六根，目睭、耳仔、鼻孔、舌、摸，按這个頭殼吹想想，直直想，按這个就是六根的物件。有了這个六根，伊觸著爾爾，伊會感覺起了。你講這个六根佇佗落來？因為人來出世，眾生有了叫做名色。啥物是名色？名就是 mind，色就是講相具。In other words，拆起來講啊，有了這个心，哦精神，有了精神，佮一个相具，相具是物質，精神是名，物質是色。所以咱唐人話叫做名色，有了名色，這个六根有了，這六根有了，伊欲揣欲看。哎，你知咱的目睭真厲害啊！你叫伊講啊，目睭啊，你直直共欲揣媠的物件，你毋通恬恬看媠的物件，毋通看媠的物件，伊欲去看醜物件，伊閣會多。所以你看無啊？這邊去阮袂使，遐邊去阮袂使。所以你看，這个就是講，這六根有了這六根是對佇佗落有了名色。名色 means 一個眾生有一個身軀佮一個精神，到有了這身軀佮精神對佇倒落來，and 這邊啊，伊看著啊，這個有了這個身這身軀佮這個精神啊，原因對倒落是對這個咱這啊出世的精神來。哎，你蝦米說？咱欲斷開的點聲，咱佇想這物件，想這物件，出世的精神浮起來講，你就欲出世，因為你這貪佮念袂曉放的個，伊 energy 浮起來，所以這個精神啊，出世的精神，有了這個名色，這個這家路，因為你來出世的精神浮起來。所以你看欲斷開的點聲，Buddha 講，正著是一個思想浮起來，彼個思想浮起來啥物啊？你 energy 你力閣有佇個，你力若無佇，砰，你出事了，咱來出事了，咱來出事去倒來入去團了，特別人毋甘放這個六根，所以你看這名色就佇倒落來，伊看著名色是對。正正是出世的精神浮起來，按出世的精神浮起來，看起到咯，就出世的精神浮起來啦，這個名色有了，按這名色來做咩？有了名色，出世的精神，那這出世的精神倒落來，本是有了名色，所以這邊一觀看，哦，這個十二緣的壞。一項一項一項，到甲名色，伊講拍到轉是出世的精神，拍到轉出世的精神佇倒落來，and then 有了這個名色，咱你看，欸，這個名色，佮這個出世的精神，拍倒轉，伊無 go round，伊就拍倒轉來，and 伊看著，第一要緊就是按呢，到若是欲來出世呢？到欲來出世無名色，到無名色，伊看著了，哦，原來這個路啦，正正，都你聽看，所以這邊伊按怎想？伊看著世間按怎樣人浮起來出世，因為有了名色，這個六根有了，啥物是有了這個名色？你假如有了這 mind and matter。mind and matter 是講就是啥物啊？你精神佮你身軀，有了這個六根有了，有了六根，蝦米有啊？有了六根，欲揣物件，目睭欲揣物件，耳仔欲聽聲，目睭欲看媠，鼻孔愛味芳，這個愛動，所以這個六根活動。這個六根活動呢，就佇倒落來，因為你去觸著。你目睭若是無看著查某，你無講媠佮無媠，所以你看有了六根，這個觸著欲來，contact 欲來，啊，這個 contact 啊啊觸著，觸著對佇倒落，因為有感覺浮起來，哇媠！了感覺有了蝦米啊？伊拖來咩？伊拖講我愛。啊！你愛了欲做咩？愛了你就執著，clinging 了，clinging 了，你毋甘 let go 了，毋甘 let go 了，毋甘 let go 了，去倒落，噗，因果力有了，因果力有了，你做啊？噗，你就出世了，出世了做咩？出世了啊！六個就老病死，過佇壞，按死了做咩？噗，閣出世，所以你看著按怎人漸漸來出世，這就是因為有了名色，名色了有了六根，六根有了 contact，contact 有了感覺，感覺有了愛，愛有了執著，執著有了眾生因果力有了，眾生果力有了，噗欲來出世，出世有了，閣欲來生老病死，貪貪伊看著，按你用這個十二個緣來放倒餅，毋通放正餅，放倒頭餅。And then 你看著啥物啊？你看著啥物啊？這個老病死，觀音是對正到落有了這個啊，這老病死。若是這個老病死，若是講我若是決斷莫來出世，我若是莫來出世，我無老，我無病，我無死。咁若是我無出世呢？按怎做啊？No birth comes to be，我無執着。咁我若是無執着呢？去佗落？我無愛。咁我無愛，我有去佗落？我無感覺。咁我都無感覺，你按怎樣？我無觸著。咁我若無，我無觸著，你按怎做啊？我的六根無去啦。我六根無去了，按怎做？我名色無。咁我名色無了去佗落？我出世的精神無。到出世的精神無，你得無來出世，無來老，無來病，無來死。所以我伊放倒餅啊，伊看著，哦，正餅你看著來出世，倒餅你跳出這個苦海，所以看著真正明。所以這個是第三更，二點佮六點，伊看著正餅倒餅，正餅倒餅，按呢。這個幾點鐘就是歡歡一看，甲明明明清清楚楚。And then 你講呢，就是按呢明白了啊，就是若是這個名色，若是無，這個正出世的精神無，出世的精神無，這個名色無，and 這個名色無，這個名色無，六根無，六根無，觸著無，觸著無，感覺無，感覺無。這愛無，愛無執着無，執着無，這個叫做出世因果力無，出世因果力無，無生無老無死，and 這邊來伊再講一定，啥物物件都來生，件都就老就病就死，佮無生無老無病無死，and 你看著明明明是對這個十二因緣，人欲跳出苦海，and 跳出這條路，這十二因緣看著的感覺，佮欲入愛，彼個點聲啦，你會決定這十二因緣，到你來決定這十二因緣，是對到你這條路，是 vipassana 的路。你按呢坐落去，你聽著結尾你看著，咱伊講啊，像佮一個人啊，蹛佇大壩。And 你這行行行行到大壩，毋捌人踏過咧大壩。And 伊去到一個所在，伊講看著一個這條路，真正久無人踏過。伊看著這個路，伊行行了，伊直直對，伊看著一個舊時人古早人蹛的厝的啥物，攏總伊看著，and 遐邊有一種的人，伊看著這個物件，伊講想像就是我揣著這條路。古早的佛本是看著按呢相像，and 咱伊人們看著這十二因緣，and 今日我看著本是看著這十二因緣，按怎生，按怎消滅，and 咱看著，這個就是正正，這路是啥物來？伊講，我看著這個古早的路，and 這個古早的路是啥物？我看著，我看著是這個頭一項，逐逐人欲相信著著。And 這相信著著就是叫做八正道，八正道啥物啊？相信著著叫做正見。愛相信啥物啊？愛相信逐逐人所做，信靠伊的行動，因果力有。你今日若是想認的嘛，特別你喙無講，跤手無做，這個認伊是力來，energy 來，and then 因為有了這 energy。and 你認貪嗔痴嗔，伊拖你欲去出世，出世佗落啊？因為你佇認，你愛出世失敗的所在。啊，你真正惜咧嘛？頭倒頭邊啦，你惜咧嘛啥物啊？因果力有，因為你惜咧嘛，伊欲予你去天頂。哎呀，伊講這個真正慘，惜本毋對，認本毋對，因為你就欲掉佇這三十一蓮天頂，所以這個叫做正見，伊欲看著攏總是因果力，按怎欲跳出這因果力？就是較前我才寫講予人聽。所以頭一項伊看著正見，先相信著著，and 相信逐逐人眾生是啥物啊？名色啊，一個相顧佮一個正心，這个兩項爾。And then 你看，這个兩項你欲知啊？咱的這个名色，生甲化，生甲化，生甲化，逐人看無著。伊交緣的某的時，猶未交緣的時，你若無交緣，我欲去跳樓死。再交緣落去了，舊時熱水通啊就無水了，通啊別人閣較水。所以你看無啊？All these things 是看著這個無永遠，頭一項你看著無永遠。第二項啊，苦，到無永遠才落甜啊，苦。你來好額，你會講啊，天公我毋通予我的計劃失敗，袂。到有才做會化，到若是無，才做無化。所以看著這个物件，所以叫做會知講攏總無常苦無我，所以這个叫做相信著著。第二項你看著咩？正思，正思啥物？伊看著愛人好，愛人好，愛人好，目你才會跳出苦海。人無，人就我愛我好，我若是腹肚枵我食，我的鐳是我的，我食我食，我的我的我的，這个我啦是害死人。所以這思想欲改，愛人好，愛人好，愛人好。啥物事你愛人好，你無想你家己好。你愛人好，你無我這个有，let go 放，叫你切斷這个我見我我。And then 你毋通惡毒，and 你惡毒，啥物事你惡毒？and 你真正想是愛殺愛刣愛殺愛刣。所以這个是正思。第三項正語，喙喙，and 你有緣果啦，所以喙啥物啊？毋通騙話，毋通使蛇弄鼠，毋通講閒話，and 毋通禮罵，毒毒的罵。有的人啊，教路人啊，舉香插佇街路，佇大禮，佇大罵。and 這个按呢言叫做，這个個了攏總就是正啊，這个正語，喙亂講話。and 你來查起來啊，你禮人罵人啊。伊無好，我好，我佮伊，這个就是講，你人會記我逐個講，你若是看了一個羅漢，你看著無你佮無我，無你咩？我愛你無好啊，無用，我愛你好。所以這第三項是正語，這第四項正業，正業咩啥？毋通點點殺生，你刣人。哎，你啥物事你刣人？對貪，然後大媽講，你愛食塗虱糊，對貪，你就拍伊的時，你無想伊去聽，你哭哭哭，這个物件因過來拍到轉，你舉無啦，掂咧壁，掂出出來，你拍到轉就出，你會使罵咧壁，伊規壁按怎你掂我咧出來，是你掂的啊？所以你看無啊？這是叫做正業，正業咩啥？毋通殺生。逐逐人惜命，就你本就顧別人的命，這正業。毋通偷摕，我來偷摕你物件，你人好，我家己本好，好咩咩？我予你你若自慘，一堆的囡仔來，了我敢敢去偷摕你物件，我予你苦，後過我趁食無，無通食，所以這叫做正業。And then 逐逐人惜某，逐人惜囝，了我不應該去看別人的某較媠過我的某，無用。今日你看過一個查某真正媠啦，較媠過你的某，你教會呢？過5年啦，講死鬼啊，都無媠啊！他呢個過10年，啊啦老去個老古董了啊！你看無？Everything is changing。所以這个叫做正業。哎，你無講入無食酒，啥物事食酒啊？我說食酒啊，你敢殺，你敢偷摕，你敢創治人的查某，所以彼一項啊，攏總含別人伊全部伊受個了。第四項正命，正命免啥？我莫賣這毒藥啦，我莫賣這个啊，這白粉啦、蝦米啦，我莫賣武劍啦，我莫蝦米啊？這無好的物件，害死人，予物件死這個，我無愛做，這叫做正命，the right livelihood。then 第六項正清淨，蝦米是叫做正清淨？骨力，骨力蝦米啊？欲顧咱的 mind，毋通予伊走出這貪嗔痴，咱幾百萬年死了，漸漸袂這个貪嗔痴爾。And then 咱看的世界是貪嗔痴的世界。你若是會曉放彼工啊，你世界直直救，直直救，救到攏總的師傅無去，無去了就是會使講啊，你離開世間，無蹛佇這个世界，這世界的物件。做正清淨愛骨力，骨力蝦米？對這个四項，趕緊莫予惡的思想浮起來，到無惡的思想浮起來，你喙無亂講話，你跤手無亂做。And then 你若是直直顧，伊也袂起的物件，伊袂通起，咱幾百萬年死了，漸漸袂這个貪嗔痴爾。And then 咱看的世界是貪嗔痴的世界。你若是會曉放彼工啊，你世界直直救，直直救，救到攏總的師傅無去，無去了就是會使講啊，你離開世間，無蹛佇這个世界，這世界的物件。做正清淨愛骨力，骨力蝦米？對這个四項，趕緊莫予惡的思想浮起來，到無惡的思想浮起來，你喙無亂講話，你跤手無亂做。And then 你若是直直顧，伊也袂起的物件，伊袂通起。Then 你若是無通起，這惡的物件，漸無漸你心會變軟好，你會笑。啊，你到笑的點聲，你就欲直直顧，按這个笑直直懸，直直懸尾來，伊明白啥物啊？develop，develop 咩啊？笑，慈悲喜捨，伊 love，伊看著人牽過，伊有吉善；伊看著人做，伊會歡喜。and 伊看著世間有當時好，有當時無好，伊看著伊會曉捨，伊會曉放。Then 伊是一个人 develop 的人，忠忠直直，伊無亂做，伊會曉 live in the world，會曉蹛佇世間，會曉講啊，按怎飼撨，毋通予這个八風掠著咱。蝦米叫做八風？若是痰，咱毋通恬恬笑；若是鳥，咱毋通恬恬吼。人禮咱，咱毋通火刀；人呵咾咱，咱毋通買橋。And then 有當時，咱的名字佇紅，咱知講名字佇紅是對我前世因果好。了我名字佇失敗，我當著蝦米做著對，但是愈愈做愈慘，愈做愈慘。這个是我因果前世因果知識，咱欲知。And 咱捨看著世間有成有化，有化有成，有成有化，才伊會曉蹛佇世間真正平安。所以這个就叫正清淨。And then 尾來就正念，正念你人恬恬 mindful，做蝦米你知，伸手知，動著知，冷知，蝦米知，所以你這个正念掂了啊，你主動正正念恬恬有，假如正念恬恬有，你是四果羅漢。伊無講啊，啊你愈水，啊你愈十久加裝啊，裝甲按呢咯，按呢哇 special 就咧，無，伊看著攏總甲了是 condition 呀，蝦米事伊穿按呢，蝦米事按呢，伊看明明明，所以這叫做正念。按呢你若是正念直直有按呢樣啊，咱有看，伊會看著一項一項，伊看著正正毋是人，正正是名色。按呢你看著攏總是成佮化，攏總是無常，攏總是苦，攏總無我。按呢你看著按怎會欲離開這个苦海？伊看著，按呢看著啥物？伊看著正正著八正道。所以這个你看，伊看著這个個了，所以你看這个啊，啊，這看著了後，你看著啥物啊？這个講句，這个感覺，這個思想，這个行，啊，這个精神，伊看著是正正咱個人做五蘊，啊，這个五蘊你看著啥物啊？這項來無了，這項來無了，這項來無了，啊，伊看著明明明，生甲化，生甲化。所以到到這邊呢，伊就看著按呢呢，伊看著哦，我離開了，穩了，在了。按呢你閣去較深，伊閣想著啥物啊？真正濟人蹛佇世間，踮咧講，我人的教對，汝人毋對，我人的教對，汝人毋對。啊，伊看著，看著啥物啊？絕對若是袂曉看著這个三項，伊按怎講會到？袂講 A to Z，袂講清清楚楚。按這个三項是啥物啊？伊欲講予聽講啊，這个五蘊啊，色受想行識，汝若是會看著按怎伊會人人逐逐人愛伊，逐逐人佇對這个六根的享受，按怎逐逐人欲對伊？阿無話講，They do not see the gratification，按怎伊人起咱的心，漸漸欲對，漸漸欲看。第二項啊，伊袂曉看著這个六根的享受，正正伊冒險，there is danger，特別人看無著。按第三項，伊無明白按怎欲跳出這个六根的享受，無人會曉看著，按 Buddha 伊成了伊看著，按呢你看著啊啥物啊？攏總是這个感覺，欸，感覺有兩好，一个感覺是叫做興動的感覺，上久的感覺，鐵電錘加流落去，噗，對著我的跤疼，彼个是上久的感覺。哦，你跋倒車，了車掠過你，你看你跤趾，彼个是上久的疼，bodily pain。閣一回感覺是啥物啊？心的感覺。囝不孝，查埔人歹，尪人，啊，你漸漸坐落去，漸漸想，漸漸想，想啥物啊？這叫做心的感覺，伊予你苦，予你啼啼哭哭，予你流目汁。所以這个兩項啦，上久的感覺佮心的感覺，這个兩項伊人看，看著啥物啊？這个攏總是拉去。了，因為這个物件，六根的物件，逐逐人愛，目睭欲看媠，你來講莫看，袂，因為伊的貪真正強，愈媠伊愈愛看，and 愈傷伊的惡愈來愈濟。所以這个六根啊，目睭愛看媠，耳仔愛聽好聽，這鼻孔，這个啊，逐逐人對，真正好，真正爽。特別這个爽是皮膚的爽爾，你欲看伊冒險，按怎叫做冒險？因為啊，你所對的物件，寫一个人，寫一個人啊，一聽著一个曲，啊，你真正好聽啦，這个明星，特別你叫做一个阿伯去唱這个曲，袂好歌啦。啥物事袂好講啊？伊人 imagine 啊，像彼个明星啊，伊聲真正好聽，你漸漸聲，其實你袂按呢款的聲，所以你對，特別這个物件無得講啊，伊的苦是啥物啊？六根的物件無永遠。今日你看著一个查某，你若莫交話，我欲去跳鋼絲。有影無？我欲去跳鋼絲啊！欸，你交話呢？頭一年無要緊啦，第二年無要緊，第三年無要緊，無了較閣加四五年，哇！別个好較媠。但你看，淡仔你愛，你講你你若欲教我，我欲超工死，睇下你看著別人較媠了。So all the beautiful things 啊，無永遠。所以今日你人若是𠢕的人啊，欲明白明白啥物啊？睇下我佇當媠。How long can I be beautiful？一个查某你看啦，過了40年，伊啊，就是 Miss Universe 袂好過啦，無了。啊，咱睇下這個啦，你看伊行路咬人，一直一直笑的，點聲伊咬人啊？過加四十年，袂好過了。過加四十年，別人講袂好過了，就無永遠。啊，無永遠閣袂要緊，予你苦，按怎苦啊？伊老了的時啊，老林，我跤袂伸直啦，舉我跤去，死夭壽死短命咯。舊時你都踮著愛望啊，你你真正媠，睇啦，你叫你舉去，淡薄你不你不愛舉，啥物啊？無永遠苦。So we must understand 啊，媠毋通學咯，特別你知今日我媠，今日我𠢕的人，我閣 still humble，humble 是啥？謙虛這個人就謙虛啊，當人話我無咩講。謙虛那都說無無愛大意，我原在呢，做這人看，舊時是啊媠，我看他那伊本就好，伊優秀，他那都無講，也好啊啦，對好啊啦，白好啊啦，白你不欲叫人白，你好一個白，你想伊暑假白啊？死夭壽，真正敢叫我白呢？又無聽到苦會都是加搖淡薄落去啊，大佬會聽死啊啦！這咱咧看這 the danger of this 六根的享受，伊無永遠，and 伊無永遠，伊予你苦。and 咱 Buddha 講，按怎樣欲看？按怎欲離開這个六根的享受？莫咁咁對，坐禪聽你知聽，and 你看伊生佮化。他嘛要閣過一个生佮化，生佮化。啊！你直直觀觀觀觀到個尾來，你看著聽本無，相顧本無，蝦米本無，咱你把你才知。哦，原來有了這個相顧，才做感覺來，有了感覺來，愛爽來，愛爽來，愛執著來，愛執著來，愛對了，愛對了，因果力有了，你看著了。所以你人看好啊，你若是明白的是，你體這十日啦，歡來較歡喜，歡來較歡喜。所以看著這個啊，頭一項啊，六根的享受，逐人真正愛。第二項，伊的冒險人看無著，今日我跳人看，鐳本是上，真正濟人講有鐳是好命。今日你看，真正濟人好額人，你問伊看，好命歹命？是按怎啊？真正苦啊！無鐳閣無按呢苦啊，有鐳才有苦啊！按呢啥物說？你有鐳呢？income tax 欲來了啦，囝欲耍了，某欲無聽做一國加撥淡薄啦。按呢你知啊？這个欲老，彼个欲老，按呢賊欲搶，按呢綁票欲來，你看無？攏總較了是。今日我講予聽，我人就離開世間啦，無半鐳無苦。你人有鐳就苦，你人的鎖匙若一大把，苦真正濟。我人啊，actually 若是伊人大分先來啊，看我手囝無半項，無要緊啦，伊煞共你 make friend 啊。真正伊入來的時候，若是講袂曉人，看著就青驚。特別你看，先是 nothing to do 啊，你無驚，你閣來笑笑，你愛欲共伊提啦，提啦，伊啥物提閣袂要緊，他等於頭班阿毛單來啦，來食淡薄，是按怎來啦？你是是按怎就哈是來啦，食淡薄啦。特別咱們是做青驚，伊去頭體了，咱去食，咱們全部落去。所以就看著按呢啊，頭一項伊看著這個會曉這個三項啊，欲境的冒險。第二項，伊會做你真正愛，真正愛。第二項，你袂看著伊的冒險，因為伊無常苦無我。And 第三項，你袂曉關，予伊切斷。And 你欲切斷佇佗落，這12個人感覺佮愛，你切予斷。你看著的時，你看著就看著看著看著。看著的時，你頭欲起，你來看著了，閣直直看，直直看，直直看，你毋是看了，你是看了提來想，啊，你想咩？頭頭你看是媠啦，媠了講看著看著看著，目咧面聲漸漸去看著，你無去看久久，那你看久久啊，頭仔你看著伊形媠，第二項你看著伊目媠，第三項你聽著伊聲媠，第四項你看著邊人搖來佮搖去，閣媠。啊，咱你直直去啊，你毋是坐禪，你直直想，你直直去，直直落，直直深。所以 Buddha 看著這個物件。所以第二項啊，這這 danger 這在，今日若是無生啊，你人若是死了無出無生，無來閣出世，那無來出世有身軀無？無身軀，無身軀有疼無？無病疼，無甜熱，無血坎懸，無 cancer。佮無了這個物件，啥物啊？佮無了，你知 escape 脫離了，脫離啥物？脫離這個死苦海了。31天，I've already gone, disappeared to no more to come back to 這個世界。And 這個就是啊，the knowledge and vision in me, my deliverance is assured。所以看著啥物啊？伊看著我離開這個世間了，閣無來出世啊！閣無來出世，就是講啊，我入涅槃了。And 大佇這邊啊，伊就看著明明明啊，咱伊只歡喜心啊，借物件來落遮，你人有的人啊，伊人念一個懺懺懺免啥？伊伊人念這懺，這懺啊有當時啥物啊？有的人伊坐禪了，伊起的快樂，伊浮起來啊！哎，你浮起來，你看伊只趁著這快樂，伊趁著覺悟，and 伊這下就講起啊。Aneka jati sangsara sadavisang anivisang gahakarakkang gavesanto dukkha jati punappunang 歡喜了，伊講出，伊講出啥？Gahakarakata ga gahakarakaditosi punya gehang nakahasi sabate pasuka baga gahakutang visangkhatang visangkharagatang citang tanha nang kaya majaga。伊講啥物啊？起厝的人啊，我看著你了，你漸漸起這間厝，啥物是叫做這間厝？這個身軀，有了這個身軀，有了這個目睭，愛看媠；有了這耳仔，愛聽好聽；有了鼻孔，這六塵。哦，house builder，我看著你了，你漸漸起這個厝，趁啊你了解了，我拍倒了，無了。彼角了，你插條，你插機，你啥物幫，啥物，攏總我掂彼角了，我的心脫離這個苦海了，我就入涅槃了。就講我看著正正，我愛愛愛無了，伊歡喜到過頭，伊講出這個話。所以這個看，伊看著這個物件，伊才尾來才知。他來趁著這覺悟了，伊知了100%穩了。and 頭在趁了的時啊，七暝失日，伊徛佇咧樹叢菩提樹，漸漸上緊咧，上緊落咧樹叢菩提樹，啥物事？歡喜講離開了世間了。逐逐人無你人本無，我人本也袂，所以你人拚。所以一禮拜徛緊無食無啉，按怎會徛起按呢恬按呢？伊入定，and then 伊漸漸看，伊的心會快樂，離開了，離開了，像啊一個 prisoner，像啊一個沙拉人啊，放出來了，出來了，伊漸漸笑，還沒通笑，free 了，離開了，你人個了猶未離開，所以欲行。第二個禮拜你看，按伊觀過，第二禮拜伊閣觀啥物啊？伊欲揾這個十二因緣，然伊閣看這個相，因為愚癡，我出了行動。啊，那你看著愚癡啥物啊？無明白，無明白啊！出世是來擔苦。啊，叫你來看，逐逐人出世呢，無一個人出世才笑，逐逐人哭，欲予你知講來出世是來擔苦，小苦佮大苦，好額人大苦，較這這好額人啊，伊會苦較少淡薄，特別巧的人，伊會苦較濟。特別你本袂使按呢講啊，有的人巧是巧，伊真正清，所以就是愚癡無明白，人出了行動，行動出了出世的精神來了，出世的精神來了，名色苦起來了，名色苦起來了，六根有了，六根有了，觸著來了，觸著來了，感覺有了，感覺有了，愛起了，愛起執著來了，執著來因果力有了，因果力有了，帶你來出世了，出世了，生老病死過來，伊看著明明明頭一頭一漸漸的觀了呢，觀咗幾若日，直直觀觀觀到100% 穩。咱你看伊第二間伊按怎想，逐逐暝伊按怎想，無了愚癡，就是無了行，無了行，就是無了這個出世的精神，無了出世的精神，名色無，無了名色，六根無，無了六根，無這 contact 觸著，無了 contact 感覺無，無了感覺愛無，無了愛執著無，無了執著因果力無，無了因果力無來生，無來生無老無病無死。And 第三間一直佇看，正變倒變，正變倒變，所以第二禮拜一直佇觀，一直看，一直觀，一直看。第三禮拜你看伊按怎做？伊看著看著啥物啊？伊天眼一直開，一直看，一直開，一直看。伊講攏總蹛佇世間，啥物病來？逐逐人這個三項病：貪、嗔、痴。今日你來問下，按怎咧 supermarket 咧亂這個貪嗔痴？人相拍，啥物事人相拍？貪嗔痴。啥物事人兩人佇相爭？貪嗔痴。你看伊看著明明明這三項呢，貪嗔痴是叫做三毒，真正毒害死咱按呢。And then 過了後啊，伊按呢，所以就是第三禮拜一直觀，一直看，一直觀，一直看。And then 你看著這個攏總這個世界啊，是真正大大的苦。And 這苦，這苦是攏總是對執著爾。若是咱無這個目睭，咱毋使看；咱無這耳，咱毋使聽；咱無這舌，咱毋使去揣點點揣食揣食。咱無這個當著，無想講我愛望爽的物件，好的物件。And then 若是講無這個腦，你無講去想這個物件，所以看著這個。做到到這個第四禮拜啊，伊大致啥物？本是坐較恬，三擺伊去觀看，離開了，離開了，苦海了，無來出世。And 第五禮拜，有的 Brahmin 過，按呢問看，啥物是叫做叫叫做叫 Brahmana，Brahmana 是寫聖人，這脫離苦海的人。按呢你講啊，一個人若是伊無大業 of nothing in this world，啥物物件伊無這個大業，伊是正正100% 離開了苦海的人。所以這個大業心真正來咯，閣有智佇這邊。等第六禮拜，伊蹛佇這樹叢跤，因蹛佇樹叢跤大落雨，因你看六禮拜了就無一滴水，無一粒飯，佮他食咧蘇傑達的牛奶羹啊！你看蘇傑達會使講伊功德就大，付一塊飯，付一堆飯啊啦，予伊按呢49日，伊無食半項。按佛教的時，第六禮拜落雨。起風落雨，真正大雨。按咱你知袈裟，伊穿一個袈裟，每部的袈裟。按咱你看一隻蛇出來，來咕嚕七言，這隻蛇七言，所以人來看著，若是尪公，啊，若是咱的 Buddha 坐佇樹叢跤，你看一隻蛇就咕嚕伊了伊的頭殼。伊個啥？伊個頭殼啊，開遮啥做雨傘？這個就是伊第六禮拜，彼隻蛇出來。啊，這裡是一個蛇蛇王來，啊，咱一出去，一出來，伊咕隆，所以伊莫予蠓，莫予莫予這蠓咬佛，了莫予講寒，莫予這上久擔壓著，所以護佛。七日按呢，這七日落了後，過了第七個禮拜，伊變做人就對，and then 伊跪跪佛，然後伊跪佛了的時啊，佛到第七禮拜的時，伊就觀看，人欲離開這世間啊，伊就結尾啊，就定入這較深的禪禪。and 這個禪就是講啊，愛 seclusion，seclusion 所在你會入定，入定面上你欲坐 samatha 禪，了你 mind 才會恬。and then 第二項伊觀著啊，人漸漸有這個自私，自私面說我真正常，別人會曉放講惜惜逐逐人無想欲惜家己，and 人若是曉講啊惜逐逐人，了袂了。無想講欲惜家己啊，伊會曉 let go，會曉放。人但惜伊家己，就是愛直直收入，直直收入。到頭頂，伊是欲放出來，放出來無，伊是愛漸漸欲收入。所以第二項看著 friendliness towards all the whole world，全世界，伊愛人歡喜愛人快樂人好。第三項，正正你欲離開世間啊！你欲做上工，你愛狗佮臭味人，人罵你，是樂是憂受是點呀？你上較無聽，到你無聽，你袂起哄。按呢你就，你若是蹛佇坐禪的點啥？你做上個你 decrepit，啥 decrepit 啥老了，袂行了，無力了，做做上個你行路。慢慢你看，慢慢你看的時，你看著咩？一個時間，一個時間，一個時間，一個行動，睇見你踏著冷，睇見你指較出來定，冷佮定無相，冷就是火質，定是佇土質，震動是風質，所以看著這個物件，所以叫你講啊，disinterested in the world，世間的物件，攏總是騙人。你人想好好看，一般的真正歹命，少年的時，趁啊好命，好命了偌久，加無偌久呢，像個蠓按呢，看暗暝早起到暗，直直吹吹吹了物件，直直拖，直直拖，直直拖，有時半路人會帶你食，參你肉，參你分食。特別你若是過了這個劫，你轉來厝，捡收收收，到甲你大漢了，你生死，生死了你飛出來，出來了了做，你看著火，看著火後面你流熱，欲緊佇掠你，哦，真正媠啊，真正媠啊，了你直直醒，直直醒，醒到咧火燒你，了你講，哎呀，too late 啦，所以你看無啊，人啊，少年活甲老，九個點聲你就離開，係離開啥物啊？物件聲你。啥物物件聲你，六根的物件是聲你啦。So disinterested in the world，你要放，let go，let go，人罵你，你做啥臭屁人？然後人罵你個，你直接罵，你啥物因？你講你會教，你無出聲，你無出聲，你無興講，你無興講，無興過啦，無興過啦，你離開世間。特別有的人無啊。莫講啊，別啊，別打啦，別人啊！哎呀，那是我驚死哦！你都毋是 control 啦，control 我上擺攏毋知，欸，你笑，所以人使看，所以我莫予你人坐場，人轉去使甲你碼頭先，你馬若是罵你啊，夭壽死點呀？笑笑使看，較較𠢕講的就媽媽喂，先拍鼓本會錯。今日我若是錯了，阿媽媽，你原諒我好無？Don't you think you're teaching a mother something？哎呀，我囝毋捌講按呢話，他那會我講按呢話，媽媽喂，先阮拍鼓會錯，今日我拍鼓錯，你原諒我好無？按怎樣你是我媽？我真正錫你的媽媽。我想隨時咧媽的，你咧錢仔本就放彼角，伊毋敢做你啦。亂 try 看。甲咱使會了啊！你進步真正濟，了 1961，我看你坐佇這邊，我會看著你面光一個啦。啊，第四項，毋通恬恬講我的我的我的，你恬恬佇我的我的我的啊，你執著，you do not know how to let go。就今日你人若是會曉聽這個，就是你人講到，所以到甲這邊，我講今日這個禮拜，正正是12個歡來甲歡去。了後個禮拜第四禮拜，我才講，伊拄著出罪，翁講按怎樣。